ދުނިޔޭގަ ދިރިއުޅުމަކީ ވަގުތާ އެއްގޮތަށް ބަދަލުވަމުންދާ އެއްޗެއް. އަހަރެންގެ ދިރިއުޅުން ޖެހުނީ އެވަގުތަކު އެންމެ ރަނގަޅު ގޮތަކަށް ބަދަލުކުރަން. އެއީ އިންސާނާ އަމިއްލައަށް ކުރަންޖެހޭނެ ކަމެއް. އަހަރެންގެ ދިރިއުޅުމުގަ މިހާރު މުހިންމީ ދެ ކަމެއް. ހުރިހާވެސް އުފަލަކީ އެއީ. ފުރަތަމަ އުފަލަކީ އަހަރެންގެ 4 އަހަރުގެ ދަރިފުޅު ޝަރާ. ދުނިޔެވީ ކަންތަކުން ޝަރާއަށް ނުލިބޭ ހަމައެކަނި އުފަލަކީ ބައްޕައެއްގެ ލޯބި. ތަގްދީރުގަ ޝަރާއަށް ހުރި ގޮތަކީ އެއީ ކަމަށް ވެދާނެ. އަހަރެން ދެވަނަ އުފާވާ ކަންތައްތަކާ ޝަރާގެ އުއްމީދުތަކާ ވަރަށް އެއްގޮތް. އެއީ ކަމަކަށް އެދި އެދި ހުރުން. އެއީ ހުވަފެނެއް ކަމުގަ ވިޔަސް އެ ހުވަފެން ސީދާވާނެ ދުވަހަކަށް އިންތިޒާރު ކޮށްކޮށް ހުރުން. ޝަރާގެ އެދުމަކަށް ވާނީ ކޮންމެސް މާނައެއްގަ ބައްޕައެއްގެ ލޯބި ލިބުން. އަހަންނަށް އަހަރެން ލޯބިވާ، އަދި އަހަރެން ދެކެ ލޯބިވާ މީހާ ލިބުން. އަހަރެންގެ ހަޔާތުގަ އެތައް ތަޖުރިބާތަކެއްވެ ނިމި، އަދި އަންނަން ހުއްޓަސް ބަދަލުނުވި ހަމައެކަނި ކަމަކީ އަހަރެން އެމީހަކަށް ކުރާ އިންތިޒާރު. ސިންޑްރެއްލާ، ސްނޯ ވައިޓް، ސްލީޕިން ބިއުޓީ ފަދައިން ވަކި އަހަރެން ހޯދަން ޕްރިންސެއް ނާންނަންވީ ކީއްވެހޭ އަހަރެން ކުޑައިރު ހިތަށް އެރި. މިހާރުވެސް ހިތަށް އަރާ. ސްނޯގެ ވާހަކަޔާ އަހަރެންގެ ދިރިއުޅުން އެއްގޮތްކަން އަހަންނަށް އިހްސާސް ކުރެވުނީ މީގެ 6 އަހަރު ކުރިން. އެ ރީތި ފިރިހެނާ ޝާއިރާ އަތުގަ ވިޔަނގޮށި އަޅުވާދީފަ ދެމީހުން އެކުގަ އަތުގުޅުވައިގެން އިރުއޮއްސޭ ދިމާލަށް ގޮސް ހުއްޓުނީ. ދެން ދެމީހުން މުޅި އުމުރަށް އުޅުނީ އުފަލުގަ. ތި ހުވަފެނީ ދުނިޔެއަށް ހަމަ ބިމަށް ފައިބާކަށް ނުވޭތަ؟ ޖާގައެއް ބުނޭ. މީހުން އެނގޭނެ ހަމަ އެކަހަލަ މީހަކަށް އަހަރެން އިނގިލީގަ އަނގޮއްޓެއް ނާޅުވަދޭނެ ކަމެއް. ތި މީހަކު އޮންނާނީ އަނެއްދުވަހު އެހެން ކުއްޖެއްގެ އިނގިލީގަ އަނގޮއްޓެއް އަޅުވަން ވެފަ. ޝާއިރާ، ތިބުނާ ތެދުވެރި ލޯބިވާ ފިރިހެނުން މި ޒަމާނަކު ނޫޅޭނެ. ކުޑައިރު މާގިނައިން ވާހަކަ ކިޔާ ކިޔާ ތިހިރީ ސިކުނޑި ގޯސްވެފަ. ޝާއިރާގެ ދުނިޔޭގަ އަބަދުވެސް އުޅޭނީ ހުދު ވަހަކަށް ސަވާރުވެގެން އިންނަ ރީތި ޕްރިންސެއް. އެ ޕްރިންސަށް އަބަދުހެން އުޅެން ޖެހޭނީ އުފާތަކުން މަހުރޫމްވެފަ ހުރި މިހިރަ ޝާއިރާ ސަލާމަތްކުރަން. ކިހާ މަޖާ. ސާބަސް. ގެޓް ރިއަލް. ޝާއިރާ ތިއުޅެނީ ނުލާހިކު އުފަލުންނެއްނު. ދެން އަންނަން ހުންނާނެ ކޮން ޕްރިންސެއްތަ؟ އުފާވުމަކީ ހަމައެކަނި ފައިސާ ގެދޮރާ ކެއުންބުއިމާ އަންނައުނު ލިބުމެއް ނޫނެއްނު. ދެން ހަމައެކަނި ބޭނުންވަނީ ލޯބި. ޝާއިރާ، މިޒަމާނުގަ ހާއްސަކޮށް ގެދޮރާ ފައިސާ ނެތިއްޔާ ލޯބިވެސް ދާނީ ނެތި ފަނާވަމުން. އިސާހިތަކު ލޯބީގެ ކަންފުޅެއްވެސް ނެތިވެ ހިނގައިދާނެ. މީކީ އަހަރުމެން އަލަކަށް ކުރާ ބަހުސެއް ނޫނެއްނު. މިކަމަކަށް ނިމުމެއް ނާންނާނެ. ހިނގާ ދާން. އަހަރެން މިހުންނަނީ ސިނާނު އަންނަންދެން ނުނިދާ. ޔޫނުސް، އަހަންނަށް އަދި ކުޑަ ދުވަސްކޮޅެއް ދީ. ސިނާނު ތިގޮތަށް ކިތައް ދުވަސް ދެވިއްޖެ؟ ވޭތުވި ދެމަހަށްވެސް ވަނީ ކުލި ނުދައްކާ. ދެން ދެވޭނީ މިމަހުގެ ނިޔަލަށް. މިމަހުގެ ނިޔަލަށް ކުލި ނުދައްކައިފިއްޔާ އަހަރެން ސިނާނު ގާތަށް ކުލި ހޯދާކަށް ނުދާނަން. ދެން ދާނީ ކަމާބެހޭ ފަރާތަށް. ސިނާނު ހަނދާންކުރާތި އެކަން. އަޒުރާ، މިއަދު ފެންތައްޓެ. އެހާވަރަށް އުޅޭށެއް ނޫނޭ. ކިތަންމެ ވަރަށް ޑައިޓް ކުރަން އުޅުނަސް ޖެހޭނެ އެއްތާކު. އަންނަ މީހުން އަންނާނެ، ދާ މީހުން ދާނެ. އެހެނަސް އެހާ ކަލޭވެސް ނޫނޭ. ޒުހޭ ތި ކާއިރު އަހަރެން ކިހިނެއް ކާނީ؟ ހަފްތާއެއްނުވެ އެނގުންވާން ފައްޓާ ދެރައެއްނު. އެކަމަކު އަހަރެން ތި ކަހަލަ ކަންތަކާ ނުވިސްނަން. ކޮންކަމަކާ ވިސްނާނީ؟ އޮފީހަށް ވަންތަނާ ހަމީދު ގުޅަން ފައްޓައިފި. އަޖައިބެއްނު، އަހަރެން އަންގާ ކިޔަވަމުން ދިމާވި އެކުވެރިއެކޭ. މިހާރު މި މީހުންނަށް ވިސްނާދީސް އަހަރެން އައި 13 ލާން. ނާ ހެޔޮކޮ. ޝާއިރާ އޭނާ ދޭތެރޭ ހާއްސަ ގޮތެއް ނުބެހެއްޓުނަސް ހަމީދު ހުންނަނީ އަރާ ހިކިފަ. ކޮންކަމަކާ ހާސްވާންވީ؟ ޝާއިރާ ބޭނުންވާ ކަހަލަ ޕްރިންސެއް ނޫންތަ އެއީ؟ ބަލާލަން ހުތުރެއްނު. ހުދު ވަހެއް ނެތަސް ރަތް ކާރެއް އޮވޭ. ގަނޑުވަރެއްގަ ނޫޅުނަސް ރަނގަޅު ގެއެއް ހުރޭ. އެ އަހަރެން ބޭނުންވާ މީހާ ނަމަ އަހަރެން އުޅޭނީ ރައްޓެހިވެގެން. އެހެން ނޫނަސް އަހަންނަށް ވުރެން ބޮޑަށް އެނގޭނެ ކަންނޭނގެ އަޒޫއަށް ލޯބިވާ މީހާ ދިމާވެ ވާގޮތް. އޭރަށް އަބަދު ބޭނުންވާނެ އޭނަ ކާރިން. ގެއްލިދާނެތީ ހުންނާނެ ބިރުން. އެމީހަކާ ބައްދަލުވާ ފުރަތަމަ ދުވަސް އަބަދަށް ހުންނާނެ ކަމަށް ހީވާނެ. އެހެން ނޫނަސް އެ ޖަޒުބާތަކީ ކަރަންޓް ސްވިޗެއް ކަހަލަ އެއްޗެއް. ހަމަ އޮޓޮމެޓިކުން ޖެހޭނެ. ތިބުނީ ކެމިސްޓްރީ ވާހަކަ ދޯ؟ އެއީ ދޮގު ވާހަކައެއް ނޫނޭ. އަހަންނަށް މުސްތަފާއަކު ނޫޅެވިގެން މިއުޅެނީ އެހެންވެފަ. އޭނަ ދެކެ ލޯބި ނުވިޔަސް ކަންތައްތައް ހާދަ ފަސޭހަ. ކޮންމެ ފަހަރު ގެޔަށް ސައިކަލުގަ، ރެސްޓޯރެންޓުން ކައިފަ. ރައްޓެހިކަން ކޮންމެ މަހަކު އެއްފަހަރު ކާޑެއް ލިބޭ. ބާތްޑޭ ވެސް ކޮންމެ ދުވަހަކު އަންނަ ނަމަ ލިކުއިޑަށް ވުރެ އަހަރެންގެ ޑްރެސިން ޓޭބަލް ތަނަވަސް ވީސް. އެކަމަކު ޒުލޭ އުފާވޭތަ؟ ނިކަން ބުނެބަލަ. ތި ހުރިހާ ހިތްހަމަޖެހުމެއް ލިބޭއިރުވެސް ކޮންމެސް އެއްކަމެއް ހާސިލް ނުވާކަމެއް އަދި އިހްސާސެއް ނުކުރެވޭތަ؟ ހުކުރު ދުވަހު ވިލިނގިއްޔަށް ދާން އޮތަ ދޯ؟ އާ، ބައްޕަ ހުއްދަ ދެއްވައިފި. ޝާއިރާ. ޝާއިރާ ލޯބިވާ މީހަކު ނުލިބިއްޖެނަމަ ދެން ކިހިނެއް ހަދާނީ؟ ކާކު އަބަދު އޭނައަށްޓަކައި އިންތިޒާރު ކުރާނީ؟ އެހެން ވެއްޖިއްޔާ ރަމީޒުވެސް ހުންނާނެއްނު. ވަޅޯމަސް ވިއްކާތި. ބިޒީކަމުން ނާދެވެނީ އިނގޭ. ކޮންމެފަދަ އުޒުރެއް ދެއްކިޔަސް ޤަބޫލުކުރާނެ. ދޮގު ނުހަދާނެކަން ރަނގަޅަށް އެނގޭ މީހެއް. އަޝްރަފަކީ އަހަރެންގެ އެންމެ ގާތް އެކުވެރިޔާ އަދި ސޮރީ. ގޯނި ފުރޮޅުލިޔަސް ދެން ހެޔޮ. އަނެއްކާ ކިހިނެއްވީ؟ ލޯނެއް ބޭނުންވީތަ؟ ހޮޓަލު ކުލި ދައްކަންވީ ދޯ؟ އަހަރެން ހުރީ ސިނާން ނުޖެހޭނެ ހާސްވާކަށް. އެވަރު ވިސްނޭ ދޯ؟ އަހަރެން އަތުން އިންޓްރެސްޓް ފްރީ ލޯން އަލަށް ދޭ ފަހަރަށް ނުނަންނަމީކީ. މިރޭ ޗެކެއް ދޭނަން. މިހާރު ތި ވިސްނަނީ ކޮން ކަމެއްކަން އަހަންނަށް އެނގޭ. ސިނާންގެ މުޅި އުމުރު ހޭދަކޮށްލާނީ މި ކައުންޓަރު ދޮށުގަ ބާ؟ ސިނާނު ބޭނުމެއް ނޫނެއްނު މިނޫން މަސައްކަތެއް. ސިނާނު ކިތަންމެ ބައިވަރު މަސައްކަތެއް ވެސް ހޯދާދެވިދާނެ. އެކަމަކު ގަޔާ ނޯންނާ ކީއްކުރާނެ ދޯ؟ އަހަންނަށް ކީއްވެފަތަ މި ހުންނަނީ؟ ތިޔަ ހުރިހާ ކަމެއް ރަނގަޅަށް ވިސްނޭއިރު، ކީއްވެތަ މިނޫން އެހެން ރަނގަޅު މަސައްކަތެއް ކުރަން ނޫޅެވިގެން މިއުޅެނީ؟ ސިނާންގެ ވިސްނުން ބަދަލުކޮށްލެވޭ ސަބަބަކާ ދިމާނުވެގެންނު ތިއުޅެނީ. ކޮންމެ މަހަކު ކުލި ނުދެއްކުން އެއީ ސަބަބެއް ނޫންތަ؟ އެއަށްވުރެ ރަނގަޅު ސަބަބެއް އެހެން ދުވަހަކުވެސް ފެންނާނެ. ތިއީ ރަނގަޅު ސަބަބަކަށް ނުވޭނު މިތާ އިނދެ އަދިވެސް ތި ފިކުރު ކުރަނީ. މީހަކާ ހިތާވެ. އޭރު ރަނގަޅުވެދާނެ. މިރޭ ޗެކް ހިފައިގެން ޖައްސާލާނަން. ކުޑަކޮށް ވިލިނގިއްޔަށް ދާން ކަމަށް މިއުޅެނީ. ނުދާނަމޭ ނުބުނައްޗޭ. ސައިފައި ޖެހީމަ ރަނގަޅުވާނެ. ދިޔައީ. ދައްތާ. ކިހިނެއްވީ ދައްތާ؟ ހިނގާބަލަ އިށީންނަން. ކިހިނެއްވީ؟ ދައްތާ ހުއްޓާލާ ބުނެބަލަ. ފާތު. ލައްބަ. ނިކަން ބައްޕަ ގޮވާބަލަ. ދައްތާ، ކިހިނެއްތަ ވީ؟ ތޯހާ ކިހިނެއް ވީތަ؟ ދަރިފުޅާ ސާއިރާ. ދަރިފުޅާ ސޭނަލް. ކިހިނެއް ވީ؟ ބައްޕަ އަޅުގަނޑަށް މާފް ކުރައްވާ. ދަރިފުޅާ ކިހިނެއްތަ ވީ؟ ޝާއިރާ މޫދަކަށް ނޭރޭނެތަ ހަމަ؟ ކީއްކުރަންތަ މޫދަށް އެރެނީ؟ އެނޫނަސް ކިހާ ހިތްފަސޭހަ މިތާ. އަޒްރާމެން އެންމެ ލޯބިވާ މީހާއެއްކޮށް މިކަހަލަ ތާކަށް އަންނާކަށް ނޭދެންތަ؟ ދޮގެއް ވާނު. ނިކަން ބަލާލަ. އެއޮން އަންނަނީ ތިބުނާ ކަހަލަ މީހަކު. އަހަކާ ރަން ދޯ އޭނީ. ހެޔޮ ނުވާނެ ޝާއިރާ. ޒުލޭ، މީނަ އުފަންވީ 12 ވަނަ ގަރުނަށް. ތުއިވިޔަކަސް އަޑުއަހާކަށް ނުޖެހޭނު. ބަލަ ކޮންމެސް ހުވަފެނެއް ދެކިގެންނުންތަ ސީދާވެސް ވާނީ. ނާ ހެޔޮކޮށް. އަސުޅެ ރަށަކަށް ގޮސް ތި ހުވަފެންތަކަށް ގެނބެން ވިޔަނު ދޯ. ކުޑަބަނޑުގަ އޮތް ދެ އަސްވެސް މަރުވެއްޖެ ވިއްޔަ. ތި މީހުން މި ވިސްނަނީ އަހަރެން ދައްކާ ވާހަކައެއް މާ ތިލަކޮށް ވިއްޔަ. އެއީ ކަނޑެއްދޯ. ހެޔޮނުވާނެ ތިޔަވަރަށް މާ ރަނގަޅަށް މޫސުން ވާހަކަ ދެއްކިޔަސް. މިއަދު މީ ވަރަށް ސާފު ރީތި ދުވަހެއް. ކަނޑު މަޑު، ވައި ހުރިހާ ފަރާތަކުން ޖެހޭ. މައްސަލަ ނެތޭ، އެހެން ވާހަކައެއް ފަށާފާނަމޭ. މެހެލްއާ ޅަވަރެއްގެ އަންހެން ކުއްޖަކު ދަނިކޮށް ދުށިންތަ؟ އާ، މިހެން ވަރަށް ޅަވަރުގެ ކުދިން ގޮއްސި. އެއޮއް ދަނީ ވެސް. އަހަރުމެން މިހެން ނުދާކަށް. ތި ހޯދަން އުޅެނީ ކާކުތަ؟ އަނެއްކާ ބިޓުތަ؟ ނޫން، ބިޓެއް ނޫން. އަހަރެންގެ އެންމެ ގާތް އެކުވެރިޔާގެ ދަރިފުޅު. އަހަންނަށް ބަލަން ހަވާލުކުރީ. އެކުވެރިޔާ ހާދަ އިތުބާރެއް ނެތޭ ދޯ؟ ކުރާ އިތުބާރަށްވުރެ ޒިންމާ އުފުލުމަކީ އަހަރެންގެ ބަލިފައި. އެކަން ގަބޫލުކުރެވޭތަ؟ ކީއްވެ ދެބަސްވާންވީ؟ އެހެންވީ ތި ވަރަށް ރީތި ސިފައެއް އިނގޭ. ދެން ބުނެބަލަ، ކިހިނެއްތަ އެ ކުއްޖާ ހުންނަނީ؟ އޭރަށެއްނު އިނގޭނީ ބުނަން ވެސް ހޯދި ވާހަކަ. އިސްކޮޅުން މިހާރު ވާނެ. ނޫން، މިއަށް ތަންކޮޅެއް ދިގުވާނެ. ދެން ދިފާ ނަމަކަށް ކިޔަނީ. ދޮންވާނެ. ފެހި ޓީޝާޓެއް ލައިގެން ހުންނާނެ. އެހެންވީ ރިފާ ބަލަން ހަވާލުކުރި ބޭބީ ސިޓާއަށް ކިޔަނީ ކޮން ނަމެއްތަ؟ އޭރުން ރިފާ ކައިރި ބުނެވޭނީ ހޯދަން އުޅުނު ވާހަކަ. އެއީ ކާކު؟ އޯ، އަހަރެން ދޯ؟ އަހަންނަށް ކިޔަނީ ޝިނާން. ރިފާ ފެނިއްޖެޔާ އަހަރެން ހޯދި ވާހަކަ ބުނެދީފިއްޔާ ވަރަށް ޝުކުރުވެރިވާނެ. ދިޔައީ. ޝިނާން، ތިބުނާ ކުއްޖަކު ފެނިއްޖެއްޔާ މާލެ ގޮސް ކާންދޭން ބުނޭ. ކާން؟ މައްސަލައެއް ނޯންނާނެ. އެކަމު ކާންދެވޭނީ ރިފާ ވީތަނެއް މިހާރު ބުނެފިއްޔާ. ޔަގީންތަ؟ ދެން ބަދަލެއް ނުވާނެ ދޯ؟ އިތުބާރު ކުރޭ. ކާންދޭން މި އެއްބަސްވީ ރިފާއީ ކާކުކަމެއް ތީ އެކަކުވެސް ނުދަންނާނެތީ. އެކަމު ދެންމެ ބުނެފީމެއްނު ހުންނަ ގޮތް. އޭރަ އަންނަނީ ރިފާ ނޫންބާ؟ އޭނަ ހެރީ ލައިގެން ފެހިކުލަ ޓީޝާޓެއް. މިއަކު ދޮން އެ ކުއްޖާ. އަހަރެން ދިން ތަފްސީލާ އޭނަ އެއްގޮތްވިޔަސް އެކަމަކު އެއީ ރިފާއެއް ނޫން. ޝިނާންގެ ވޮލެޓެއް ލުއިނީކަން ނަސީބެއްނު. އަހަރެން ބުނާނެ ކާކު ފެނިއްޖެ ޝިނާން ހޯދި ވާހަކަ. ޝިނާންބެ، ޝިނާންބެ، ޝިނާންބެ ގެއްލިގެން ހާދަ ހޯދައިފީމޭ. ރިފާތަ؟ އާ. ޝިނާންބެ މީ ކޮން ބައެއްތަ؟ މީ ވަރަށް ނަސީބު ރަނގަޅު ބައެއް. ހަމަ ދެންމެ އެމީހުންނަށް ކެއުމޭ ލިބުނީ. ޝިނާން، އަޒުރާ ރުޅިއަންނަކަން ކިހާ ރަނގަޅު ދޯ؟ ހުރިހާ ގޮތަކުން ވެސް. ދޮގު ނުހަދާ ބުނަންޏާ އަހަންނަށް ވެސް. ޝާއިރާ. އަހަރެން ޝާއިރާ ވަރަށް ހައިރާންކޮށްލަން. ދެން ބުނީމަސް ހައިރާން ވެއްޖެ. ޝާއިރާ އަހަރެން ބައްދަލުވިތާ އަދި މިވީ ހަފްތާއެއް. ހަފްތާއަކާ ދެ ދުވަސް. ކިހިނެއްވީ؟ އެކަމު އަހަރެން ބުނެދީފާނަން ޝާއިރާ ބެހޭ ވަރަށް ބޮޑު ވާހަކައެއް. މިހާރުވެސް ހައިރާންވާން ތެރެސްވެއްޖެ. އެކަ އަހަންނަށް ކޮން ވާހަކައެއް އިނގެންތަ ތިއުޅެނީ؟ ބުނަންވީ؟ ރުޅިނުއަންނައްޗޭ. ރުޅިއަންނަވެސް އިނގޭނެ ބުނީމޭނު. ޝާއިރާއަކަށް ނޭނގޭނު ފަތާކަށް. ސާބަހޭ ޝިނާން. މާގިނަ މީހަކާ ތި ވާހަކަ ނުދައްކައްޗޭ. ނޫނޭ، ނޫސްތަކާ ރޭޑިއޯއަށްވެސް އެ ހަބަރު ދޭނެ. އަހަރެން މަލާމާތް ކުރާނެ ކަމެއް ނެތޭ. އަހަންނާ ފަތަން ނޭނގޭތީ ދިމާކުރަން ފެށީތަ؟ ކުކުޅު ފަހަން ނުދަތަސް އަހަރެން ހަމަ މޮޅަށް ފަހަން ނުދަންނަ ކިތަން މީހުން މި ރާއްޖޭގަ އެބައުޅޭ. އެހެންވީމަ އަދި ފަތަން ނުދަތަކަސް އެ މައްސަލައެއް ނޫނޭ. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. ކަނޑުގެ ލޮނުގަނޑު ބޮޑުވަން އުޅޭ ވާހަކައެއް ނާހަން. އެހެން އެކަން ވެއްޖިއްޔާ ހިކިފަސްތަނެއް ފެންނަންދެން ސަލާމަތުން އޮވެވޭނީ ކިރިޔާވެސް ފަތަން އެނގިގެންނެއްނު. ތިކަމާ އަހަރެން ކީއްވެ ހާސްވާން؟ ޝިނާންވެސް ތިހިރީނު. އަހަރެން ދޯ؟ ޝާއިރާއަށް ކުޑަކޮށް ނަމަވެސް ފަތަން އެނގެންޏާ އަހަންނަށް ކިހާ ފަސޭހަވާނެ. ފަތަން ދަސްކުރާކަށް ނޫޅެންތަ؟ މިކަންކަމާ އަދި އަހަންނަށް ނުފެށިގެންނެއް. އަޒުރާމެން މިހާރު ސްވިމިން ކްލާހެއް ވެސް ތައްޔާރުވެއްޖެ. އަޒުރާ ވާހަކަ ބުނީ މި ހަނދާންވީ. އޭނަ ދުވަން ވެސް ދެއެއްނު. ދުވަން އެކަނިތަ؟ އޭނަ ދާނެ އެރޮބިކްސް ކްލާހަށް ވެސް. އޭނަ އުޅެނީ ވަރަށް ހަށިގަނޑު ބަލައިގެން. ފަލޭ ބުނެފި އޭނަ ހިތްވެސް ވަނީ ހުއްޓިދާނެހެން. އަދި އެންމެ ފަހުން ހުއްޓެންވީ އޭނަގެ ހިތެއްނު. އެހެންވީރު ތި ހުރިހާ ކަސްރަތުތަކެއް ކުރުމަށް ބޭނުމެއް ނެތެއްނު. ޝާއިރާ އެކަހަލަ އެއްވެސް ކަސްރަތު ކުރުމަކަށް ނުދަންތަ؟ މާވަރަކާ ދިމާއަށް ކަސްރަތު ކުރަން އުޅެން އަހަރެން ހުންނަ ގޮތް ކަމުނުބަލީތަ؟ ނޫނޭ ނޫނޭ. އަނެއްކާ މާ ސީރިއަސްކޮށް ނުނަގައްޗޭ. އަހަންނަށް ޝާއިރާ ހުންނަ ބާރެއް ލިބި. ތި މަޖަލަކުން ބުނި އެއްޗެއްތަ؟ މިފަހަރު ސީރިއަސްކޮށް. އިން ސީރިއަސްކޮށް އިނގޭނީ. މި ބުނީނު. އާ، މިފަހަރު ތި ބުނެފި. ކަމެއް ތި ދެއްކަން ކިހިނެއް އިނގޭނީ؟ އަހަރެން ދައްކާ ވާހަކައެއް ކުޑަކޮށް ވެސް އިތުބާރު ކުރާނަމަ ތިހެން ނުބުނީސް. އަހަންނަސް މަޖަލަކަށް އެއްޗެއް ބުނެވިދާނެ. އެކަމު ވާހަކައެއް ވެއްޖެ އަހަރެން ބުނާނީ ތެދަށް. ވަރަށް އުފާވާނެ ގަބޫލުކޮށްފިއްޔާ. އަހަންނަށް އެކަން އިނގޭ. ދަރިފުޅާ ސާރާ. ކޮބާތަ؟ މަތީގަ. ދަރިފުޅާ މީ ކޮން ކުއްޖެއް؟ ބޭރުން އަންނަ މެހެމާނު ބައްޕަ ތައާރަފް ނުވެލަން ދާރު. މަގޭ ބަންދަ. ބައްޕަ މީ ޝިނާން. އަޅުގަނޑު ވަރަށް ގާތް އެކުވެރިއެއް. ޝިނާން، ބައްޕަ. މުސައްވަރު ކިޔަނީ. ޝިނާން އިނގޭތަ މީ ކޮން ހިސާބެއްކަން؟ އާ، އަހަންނާ ޝާއިރާ ބައްދަލުވީސް މި ހިސާބުން. ޝާއިރާ. ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން އެބަ. އަހަރެން މި ވާހަކަ ބުނަން އުޅޭތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. ގިނަ ދުވަސް ވާވަރަކަށް އުނދަގޫވާތީ ބޭނުން ކޮންމެހެން ހަދާވެސް މިއަދު ބުނަން. އަދިވެސް ނުބުނެވުނު ދޯ؟ ޝާއިރާ. ޝާއިރާވެސް ހިތްއެދޭ މީހަކާ ދިމާވުމުން އެމީހަކާ މެދު ހާއްސަ ގޮތެއް ބެހެއްޓޭނެ. ގިނައިން ވިސްނެން ފަށާނީ ވެސް އެމީހަކާ ދޭތެރޭ. އަދި ގިނަ ވަގުތު ހޭދަކުރަން ބޭނުންވާނީ ވެސް އެމީހަކާއެކު. ނޭނގޭ ވަރަށް ގިނަ އިހުސާސްތަކެއް ކުރެވެން ފަށާނެ. އަހަރެން އަބަދު ހިތަށް ޝިނާން. ހާ، ޝާއިރާ އަހަރެން މަތިން ހިތަށް އަރާ. ކީކޭ؟ ޝާއިރާ އަހަރެން މަތިން ހިތަށް އަރަނީ. އަހަންނަށް ވެސް އިނގޭ ޝިނާން ހިތު ތެރޭގަ ތި ހިނގާ ޝުއޫރު. އަހަރެން ވެސް ބޭނުން ޝިނާން ގާތުގަ ވާހަކައެއް ބުނަން. އަހަރެން ޝިނާން ދެކެ ވަރަށް ލޯބި. އަހަރެން މި ހުރިހާ އިރު ނުބުނެވިގެން މިއުޅެނީ ޝާއިރާ ދެކެ އަހަރެން ލޯބިވާ ވާހަކަ. ބޭނުން ގިނަ ފަހަރު ފަސްޖެހޭނެ މީގެ އިހްސާސްތައް ފާޅުކުރަން. އެކަމަކު އަހަރެން ވަރަށް މަސައްކަތް ކުރީމެއްނު. އަހަންނަށް އިނގޭނު ޝިނާން އަހަން ދެކެ ލޯބިވާކަން. އަދި އަހަންނާ ދޭތެރޭ ހާއްސަ ގޮތްތަކެއް ބަހައްޓާކަން. އަހަންނަށް އިނގޭ ޝާއިރާ ވެސް އަހަންނާ ދޭތެރޭ ހާއްސަ ގޮތެއް ބަހައްޓާކަން. އެއީ ލޯބިވުމުގެ އަލާމަތެއް ކަންނޭނގެ. ޝާއިރާ. އަދި އެބައޮތޭ އެހެން ކަމެއް. އަދި މިލާންބެ މީހުން މަރުވާނެ ހޭ ކިޔާ ވައުދުތަކާ ހުއްޓަވާކަށެވެ. މީވެސް ލޯބިވުމުގެ އަލާމަތެއް ކަންނޭނގެ. މި އަނގޮޓި ފެނުނީމަ ޝާއިރާ މަތިން ހަނދާންވާ ވަރުން ނުގަނެ ހަމަ ނުހުރެވުނީ. މި އަޅުވާ ނިދިއެއް ދެން ހަމަ ނެތީތަ؟ ޔާ ރައްބީ، މިހާރު ގޮސް ގަތީ ދޯ؟ ނޫން، ޝިނާން ހިތަށް އަހަންނަށް މި އަނގޮޓި ދައްކާލީމަ އަހަރެން މި ބަސް ހުއްޓިފަ. ވަކިކަމެއް ނެތް މިހާ އުފަލުން. އެހެން ނޫނަސް މީ އަބަދުވެސް އަހަރެން ވާ ބޭނުންވި ގޮތް ވިއްޔަ. ޝިނާނާ ދިމާވި ފުރަތަމަ ދުވަހު ޝާއިރާ އޭނައަށް ބަލަން ފެށި ގޮތުން އަހަރެމެންނަށް އެނގުނު މިހެން ވާނެ. އެހެން ނޫނަސް ޝިނާނުގެ ލަދުން ކިހާ ތީރެއް ފޮނުވީ އަހަންނާ ދިމާލަށް. ދެމީހުންގެ ކެމިސްޓްރީ ކުއްޖެއް ހޮވާނެ ލިބުނު. އަނގޮޓިއެއް ވެސް އަޅުވާދީފި. އިނުމުގެ ވާހަކަ ދައްކާފިންތަ؟ ތިކަމާވެސް އެބަ އުޅޭ. މިހާރު ޝިނާން ތިގެއަށް ދާތާ ދުވަސްކޮޅެއް ވެއްޖެއެއްނު. ގޭ މީހުންނަށް އިނގޭނެ ރައްޓެހިވެ އުޅޭކަން. ބައްޕަ މިކަމާ ބޮޑުވަނީ ކީކޭތަ؟ ސާއިދާއާ ބައްދަލުކޮށް ވާހަކަ ދައްކާ ހަދައިގެން ނުވާނެ އަހަރެން ބުނެފާނެ ކަމަށް ފަހަރެއްގަ ސީނު ކުރެއްޗޭ. އަހަންނަށް ވިސްނޭ ސާއިރާއާ ސިނާނު އުޅެނީ ވަރަށް ލޯބިންކަން. އަދި ދެމީހުން ދެމެދުގަ ވަނީ ސާފު ސީދާ ގުޅުން ކަމަށް އަހަންނަށް އެނގޭ. ސާއިރާ މިހާ ބޮޑަށް އުފާވެފަ ހުއްޓާ އަހަރެން ދުވަހަކުވެސް ނުދެކެން. ދެމީހަކު ލޯބިވެއްޖިއްޔާ އެ ލިބޭ އުފަލާ ހިތްހަމަޖެހުމަކީ ވަރަށް ތަފާތު އިހްސާސްތަކެއް ކުރަންޖެހޭ ކަމެއް. ޚުދު އަހަރެން ވެސް ތި އުމުރުގަ އެ ތަޖުރިބާތައް ކުރިން. ލޯބީގަ އަހަރެން ކުރި ދަތުރާ ބެހޭ ގޮތުން ދިގު ލެކްޗަރެއް ދޭކަށް ގަސްތެއް ނުކުރަން. އެހެންނަމަވެސް އަހަންނަށް އެނގެން ބޭނުންވާ އެއްކަމެއް އެބަ. ސިނާން ނިންމައިގެން ތިހިރީ ޝާއިރާ އިންނަންތަ؟ ލައްބަ، ޝާއިރާވެސް ނިންމައިގެން ހުރީ އެގޮތަށް. ސިނާނުވެސް އަދި ދެ ކުދިންވެސް އެންމެ ފަހަރަކު ވިސްނާލިންތަ އިނުމަކީ ކިހާ ބޮޑު ޒިންމާއެއް އުފުލަންޖެހޭ ކަމެއްކަން؟ ޚާއްޞަކޮށް ފިރިމީހާގެ ފަރާތުން. އަހަރެންގެ ނަޒަރުގަ ފިރިމީހާގެ ހުންނަންޖެހޭނެ އަނބިމީހާ މުޅި އުމުރަށްވެސް އުފަލުގަ ގެންގުޅޭހާ ފެންވަރު. އަހަންނަށް ވިސްނޭ ގޮތުގަ އިނދެގެން ހަޔާތެއް ފެށުމަކީ އެއީ. އަހަންނަށް އެނގޭ ސިނާން މިހާރު ތީނީ ހިތްހަމަނުޖެހިފަކަން. އެހެންނަމަވެސް އަހަރެން ބޭނުން ސިނާނު ހަމަބިމަށް ފައިބައިގެން އަހަރެން މި ދައްކާ ވާހަކަތައް އަޑުއަހާ ވިސްނާ ފިކުރު ކުރުން. ސާއިރާއާ ސިނާނާ ވެފަ ހިތުގެ ލޯބީގެ ސަބަބުން ހަގީގަތް އޮޅުމަކީ އެކަށީގެންވާ ކަމެއް. ގިނަ ފަހަރަށް ލޯބި ކަނުވަނީވެސް އެހެންވެ. އެހަށް ލޯބި އެއްފަރާތުގަ ބާއްވާ. ހަގީގަތަށް ވިސްނާލާ. އަހަރެން ސާއިރާ ދޭތެރޭ ކުރާ އުއްމީދުތައް އަޑުއަހާލަދީ. އެންމެ ރަނގަޅު. ސިނާން ސާއިރާ އޭނީ. ތި ދެ ކުދިންނަށް އަހަރެން ގޭގަވެސް އުޅެވިދާނެ. އެކަމަކު އަހަރެން ބޭނުން މީގެ އަނެއްކޮޅަށް ވެސް ވިސްނަން. އަހަރެންގެ ގެއެއް ނެތި. ދެން ތިޔަ ދެ ކުދިން އުޅޭނީ ކޮންތާކު؟ ސިނާނު ކުއްޔަށް ތި ހިފާފަ ތިހިރަ ކޮޓަރިގަނޑުގަ. އަހަރެން ބަލާފިން ސިނާން ތިއުޅޭ ހާލު. ހަމަޔަށް ތިއުޅެނީ ކުލިވެސް ނުދެއްކިގެން. ދެން ކިހިނެއް ސާއިރާ އިނދެގެން ސާއިރާ ބަލާނެ؟ ދެން ޖެހޭނީ އިތުރު މަސައްކަތްތައް ކުރަން. ދެމީހުން އެކުގަ ލޯބިން ހޭދަކުރާނެ ވަގުތުތައް ވެސް ގެއްލިގެން ދާން ފެށި. ދެމީހުން ޕްރެޝަރަށް އެރީ. މީކީ އެކަކުވެސް އަޑުއަހަން ބޭނުންވާނެ ވާހަކަތަކެއް ނޫންކަން އަހަންނަށް ވެސް އެނގޭ. އެކަމަކު ސިނާނު ބުނަން މީ ހަގީގަތަކީ. އެންމެ ރަނގަޅު. ސިނާނާ ސާއިރާޔާ އިނދެގެން އަހަރެންގެ ގޭގަ އުޅެގެން ސިނާނަށް އެއްވެސް ކުރިއެރުމެއް ލިބޭނެތަ؟ ސިނާނު، މި ވާހަކަ ދައްކަން އަހަރެން ދެރަވެސް ވޭ. އަދި ލަދުވެސް ގަނޭ. އެހެނަސް ސާއިރާއަށް ދިމާވާ ކޮންމެ ކަމަކީ އަހަރެންގެ ޒިންމާއެއް. އަހަރެން ބަލަން ޖެހޭނެ ކަންތައްތައް. ތިޔަ ދެ ކުދިން ބޭނުމިއްޔާ މިހާރުވެސް އަހަރެން ވަލީދޭން މިހުރީ ތައްޔާރަށް. އެކަމަކު އަހަރެންގެ ވަރަށް ބޮޑު އެދުމެއް އެބަ. ސިނާނަށް ސާއިރާ މުޅި އުމުރަށްވެސް ގެންގުޅޭނެ ކަމުގެ އިތުބާރު އޮވެގެން ވަލީއަށް އެހިއްޔާ. ސިނާނަށް ވެސް ދަރިއަކު ލިބުނީމަ ދެކޭނެ ވަރަށް ގިނަ ހުވަފެންތައް ހުންނާނެ. ބައްޕާ، ގެއިން ބަދަލުވާން ވީ ނޫންތޯ؟ ދަރިފުޅު ކާރިން. ބައްޕަ ދުރުވަންދެން. ކޮބާ ސާއިރާ ކޮއްކޮ؟ އަޅުގަނޑު އޮފީހުގެ އެގޮތަށް ތިރީގަ. ކޮބާ ކޮއްކޮ؟ އަދިވެސް ނާންނަނީ ދޯ؟ ނޫން. މިއަދު ވަރަށް އަވަހަށް އޮފީހުން އަތުވެއްޖެ. އައިގޮތަށް އެރީ މައްޗަށް. ގެއަކު ހަބަރެއް ނުވޭ. އަނެއްކާ ކީއްބާ ވީ؟ އަންނަން ގޮސް ބަލާލަން. ދަރިފުޅު މަޑުކޮށްލާ. ބައްޕަ އަންނާނަން ހަބަރު ބަލާ. ދަރިފުޅާ. ކިހިނެއް މާ އޮފީހުން ތިއައީ؟ ދަރިފުޅާ ކީއްވެގެންތަ މިއުޅެނީ؟ ބައްޕަ ހަމަ ރަނގަޅަށް އެނގިލައްވާ ވެގެން. ރުޅި ނާސްވެޔާ، ހަމަޖެހިލިޔާ. ސިނާން މުއްސަނދި ނުވީމަތޯ؟ ސިނާން ބުނީތަ ބައްޕަ ދެއްކި ގޯސް ވާހަކައެކޭ؟ ބައްޕަ ރުޅިއެއް ނާންނަމޭ. ދަރިފުޅު މިހާ ދެބުރަ ވިސްނާލަން ބޭނުންވިއްޔާ ދައްތަ ކުރަން އަހާލަމޭ. ދައްތަވެސް ތޯހާ ރައްޓެހިވެގެން ހުރިހާ ކަމެއްގެ ހައްލަކަށް ލޯބި ވާނެ ކަމަށް ގަބޫލު ކުރެވުނު. މިފަހަރުވެސް ބައްޕަ އަހަންނަށާ ތޯހާޔަށް ވަރަށް ނަސޭހަތް ދެއްވި. އެކަމަކު ދެމީހުންވެސް ބޭނުންވީ ބައްޕަ ދެއްކީ ހުސް ފިނިކަޅާ ވާހަކަތައް ކަމުގަ ސާބިތުކޮށްދޭން. ހުރިހާ ކަމެއް ވާން ފެށީ ބައްޕަ ކިޔާދެއްވި ގޮތަށް. ބަލަބަލަ ތިއްބާ އިސާހިތަކު ދެމީހުން ކުރިން ވީ ވަރުގަދަ ލޯބި ވީރާނާވާން ފެށި. އެހެން ނުވޭތޯ ވަރަށް މަސައްކަތް ކުރެވުނު. އެކަމަކުވެސް ބީވެގެން ދިޔައީ. ފަހުން ހިތަށް އެރި ބައްޕަ ދެއްކި ވާހަކަތައް ގަބޫލު ކުރެވުންނަމޭ. ދައްތަ ރަނގަޅީ ބައްޕަ ނުވިހެން އެ މަޑުކުރިއްޔާ. ދައްތަ ކުރި ކަހަލަ ހިތި ތަޖުރިބާތަކަކަށް ކޮއްކޮ ގެނބިގެންދާކަށް ދައްތައެއް ނޭދެ. ދައްތާ، ދުވަހަކުވެސް އަހަރެން މީހަކު ދެކެ މިހާ ލޯތްބެއް ނުވޭ. އަހަންނަކަށް ކެތެއް ނުވާނެ ޝިނާނާ ނުލާ. ކޮއްކޮ، ޝިނާނަށް ވިސްނަދީ. އޭނަވެސް ކޮއްކޮ ދެކެ ލޯބިވެއެއްނު. ކިތައް ފަހަރަށް ޝިނާނަށް ގުޅަންވީ؟ އޭނަ ބޭނުންވަނީ އެކުވެރިން ގޮތުގަ ތިބެން. އޭނައަކަށް ވިސްނައެއް ނުދެވުނު. ފަހަރުގަ ޝިނާން އޭނާގެ އަމިއްލަ ނަފްސު ކުށްވެރިކޮށްފާނެ. އެކަން ވާނީވެސް އެހެން. އޭނާ ވިސްނޭނީ މި ހުރިހާ ކަމެއްގެ ފެށެން މެދުވެރި އޭނާގެ ސަބަބުން ކަމަށް. ދައްތާ، ކީއްވެތަ މިހާ ވޭން މިއަޅަނީ؟ ޝިނާން، އަހަންނަށް ވާހަކަ ދައްކާލަން ފުރުސަތެއް ދީބަލަ. ޝާއިރާ، ވިސްނަބަލަ. ދެން ރަނގަޅުވާނެ މިހެން ތިބިއްޔާ. ހެޔޮނުވާނެ ޝިނާން، އާދޭސްކޮށްފަ މިބުނީ. ޝިނާން އަހަން ދެކެ ލޯތްބެއް ނުވޭތަ؟ ކަލޭ ތީ ކޮންކަހަލަ އިންސާނެއް؟ ހިތަށް އެއްވެސް އެއްޗެއް ނާރާތަ؟ ތީ ލޯތްބަށް ކުރަފިއަރުވާ މީހެއް. މީގެ ފަހުން ލޯބިވާން ނޫޅޭ. ޝިނާން، މިރޭ ފިހާރައަކަށް ނުދަން ދޯ؟ ކުޑަކޮށް ބޮލުގަ ރިއްސާތީ މިއުޅެނީ. މިރޭ ޝާއިރާ ގުޅި، ވެގެން އުޅޭ ގޮތެއް ކިޔާދިން. އަޝްރަފް، އަހަރެން ޚިޔާލެއް ދެން ބަދަލެއް ނުވާނެ. އަހަރެން މި ނިންމީ ދެމީހުންނަށް ވެސް އެންމެ ރަނގަޅު ގޮތަށް. ޝިނާންގެ ތި ނިންމުން ބަދަލު ކުރާކަށް އަހަންނެއް ނޫޅެން. މިއޮތީ ޝިނާނަށް ދޭށޭ ކިޔާފަ ޝާއިރާ ދިން އެއްޗެއް. އިންސާނުން ކުރާ ވައުދާ ބިއްލޫރިއާ އެއްގޮތްވަނީ ކީއްވެގެންކަން އަޝްރަފަށް އެނގޭ. ދޭތިވެސް އޭގެ އަމިއްލަ ޒާތުގަ ފުނޑުފުނޑުވެގެން ދާތީ. އަހަރެން މީ އަނގޮޓި. ޝާއިރާ އަތުގަ އެޅުވި ދުވަހު މި ނުނަގަން ވައުދުވި. އޭރު އޭނަގެ އަތް ހުންނަނީ ބިއްލޫރިންކަން އެނގުންނަމަ މޮޔަވެގެން މި ގަންނާކަށް އަޝްރަފް އަތުން އަހަރެން ލޯނެއް ވެސް ނުނެގީސް. މުޅިން ބޭކާރު. މިދެން ގަންނާނީ ވެސް ކާކު؟ އެހާ ރީއްޗެއް ވެސް ނޫން. އަހަންނަކީ މިކަހަލަ ކަމެއް ކުރަން ދުވަހަކު ވެސް ހިތަށް އެރި މީހެއް ނޫން. އެކަމަކު ޝާއިރާ ދިމާވުމުން ހުރިހާ ކަމެއް ވެސް ބަދަލުވި. އޭނަ ދެކެ ވީ ލޯތްބުގެ ސަބަބުން ހަގީގަތް އޮޅުނީ. ހަމަބިމަށް ފޭބުނީމަ ވިސްނިއްޖެ އަހަރެންގެ މަޤާމު. ލޯތްބަކީ ވެސް ވަކި ބަޔަކަށް ވެވޭނެ އެއްޗެއް. އަހަރެން ކަހަލަ މީހަކު ރަނގަޅުވާނީ ފިހާރައެއްގެ ކައުންޓަރު ދޮށުގަ އަބަދު އިނދެ ނިމިދާނެ. ނުބުނައްޗޭ ފަހުން ރަނގަޅުވާނެ. ޝާއިރާ އަހަންނާ މީ ލޯބީގެ ގޮތުން ގުޅެން ދެމީހުންނެއް ނޫން. އެވަރަށް ކީއްވެ އޭނައަށް ނުވިސްނެންވީ؟ އެހެންނަމަ މިހެން ދެމީހުން ހިތިވެފަ ދުރުގަ ތިބޭކަށް ނުޖެހުނީ. ހުރިހާ މައްސަލައަކީ އަހަރެން. އެވަރަށް ފައިސާ ނެތީ. މިހާރު ހިތަށް އަރާ އަޝްރަފްގެ ވާހަކަ ކުރިން އިވުނުނަމޭ. ބަލަ ސިނާން، ދެން ތިކަމާ އެހާ ބޮޑަށް ނުވިސްނަބަ. ދުވަސްކޮޅަކުން ހުރިހާ ކަމެއް ރަނގަޅުވެދާނެ. ކީއްކުރަން ދުވަސްކޮޅަކުން؟ މިހާރު ވެސް ރަނގަޅުކޮށްލަފާނެ. އަހަރެންގެ ނަން ކުލަގަދަކޮށް ފަވާލާނެ މާކަރެއް ގަންނާކަށް މާ ބޮޑު އެއްޗެއް ނުދާނެ. މިތަނުން މަގޭ ގަބުރު ނެރުނަސް އަޝްރަފްމެން އަރާލާނެ ދެވަނަ އެހެން ގެއަކު ހުންނާނެ ކަމެއް ނެތް އަތި. އެކަމް އަޝްރަފް ވާނެ އަހަރެން ރަށަށް ހިނގާދޭން. އޭ ސިނާން، ދެން ތިކަހަލަ ވާހަކަ ދައްކާ އެއްޗެއް ނޫނޭ. އަހަރެން އެއްދުވަހަކު ވެސް އަޝްރަފަށް އިންޓްރެސްޓް ފްރީ ލޯން ދޭކަށް ވެސް ނުޖެހޭނެ. އަޝްރަފް، އަހަރެން ޝާއިރާ ދެކެ ހާދަ ލޯބިވެޔޭ މިވަނީ. އަނެއް ދުވަހު ހުރިހާ ކަމެއް އަޝްރަފް އަހަންނަށް އޮޅުން ފިލުވާދިން. ޝިނާން ދެއްކި ވާހަކަތަކާ އޭނާ އަހަރެން ދެކެ ލޯބިވާ ވަރު ކިޔާދިން. އެކުވެރިކަން ބާއްވަން ބޭނުންވީ ރައްޓެހިވެގެން ތިބެން ޖެހުނު ނަމަ، ޝިނާނަށް މާ ބޮޑަށް އޭނާގެ އަމިއްލަ ނަފްސު ކުށްވެރި ކުރެވޭނެތީކަން އަހަންނަށް ވިސްނާދިން. އެ އަނގޮޓި ނެގުނީތީ ވަކިން ބޮޑަށް ދެރަވި. އެކަމާ ޝިނާން ވަރަށް ގިނަ ގޮތްގޮތުން ހިތްވަރުވޭނެ ކަމަށް އިހުސާސް ކުރެވުނު. ނަފްސާނީ ގޮތުން ޝިނާނަށް ހަމައަކަށް އެޅެން ފުރުސަތު ދެވުނު ނަމައޭ ހިތަށް އެރި. އޭނާ ކިބައިން މާފަށް އެދެން އަހަރެން ބޭނުންވި. ޝިނާނަށް ރަނގަޅު އާމްދަނީއެއް ލިބެންދެން އޭނާއަށްޓަކާ އަބަދަށް ހުންނަން ޖެހުނަސް ވަފާތެރި ލޯބިވެރި ގޮތުގަ ހުންނާނެކަން އަންގާދޭން ބޭނުންވި. މިއަދުން ފެށިގެން މިތާ ވަޒީފާ އަދާކުރާނެ އަހަރެން. އެ ޝިނާންގެ ބަދަލުގަ. ދެން ދިމާވި ރޭގަ ޝިނާން މިތާން ވަކިވާން ސިޓީ ލިޔުމުން. ދިޔަ ތަނެއްވެސް ނޭނގެ. އަދި މިތާ ވެރިމީހާވެސް އޭނަ ހޯދި މިއަދު. އެ ދޭންޖެހޭ ކުޑަ ފައިސާކޮޅެއް ވެސް ހުރުމާއެކީގަ. ހިނގާބަލަ ޝިނާން ކޮޓަރި. އެސޮރު މި ކޮޓަރި ދޫކޮށްލާފި ރޭގަ. ވަރަށް ވަރުދެރަކޮށް ހުމާ ހުރެގެން ނުކުތީ. ތިން މަހަށްވާ ކުލި އެއްފަހަރާ ދައްކާފަ ދިޔައީވެސް. އަހަރެން އެދުނިން އޭނަ ގާތު ގަދަވީމަ ދާން މަޑުކޮށްލިޔަސް އެންމެ ރަނގަޅު ކަމަށް. އެކަމަކު، ވަރަށް ބޯހަރު ސޮރެއް އެއީ. ހިނގައްޖެ. އޭނަ ފެނިއްޖާ ބުނައްޗޭ، އޭނަ ދޮވެ އިސްތިރި ކުރަން ދިން ގަމީހަކާ ޖިންސެއް އަހަރެން އޮތް ވާހަކަ. މިއަދާ ހަމަޔަށް އަޝްރަފަށް ވެސް، އަހަންނަށް ވެސް، އަދި އަހަރެން ދަންނަ އެހެން އެކަކަށް ވެސް ޝިނާނާ ބެހޭ އެއްވެސް ޚަބަރެއް ނީވޭ. އޭނާ ވީ ކޮން ތަނެއްގަ ކަމެއް ދަންނަ އެކަކުވެސް ނެތް. ޝިނާން ކޮންމެ ތަނެއްގަ ހުރި ނަމަވެސް، އަހަރެންގެ ދުޢާއަކީ ކޮންމެސް ދުވަހަކުން އޭނާ ބައްދަލުވުން. އެ ދުވަހަކުން އޭނާ ދެކެ އަހަރެން ލޯބިވާ ވަރު ބުނެދޭނަން. އަހަރެންގެ ހަޔާތުގަ ބަދަލުނުވި ހަމައެކަނި ކަމަކީ، އަހަރެންގެ ހިތުގަ ޝިނާނަށް ދީފާ މިވާ ހާއްސަ މަގާމް. އޭނާ ދެކެ މިވާ ހަގީގީ ލޯބި. އޭނާ މިކުރެވޭ އިންތިޒާރު. މަންމަ ހިނގާ ގެއަށް ދާން. ދަރިފުޅާ ސާއިރާ. ކިހިނެއް ހާދަ މަސައްކަތް ބޮޑުކޮށްލަން ތިއުޅެނީ؟ ދުލޭ ހޯ މީހަކު ނާންނަނީތަ؟ އާ، ކޮންމެ ނިމެންޖެހޭ މޮޅެއް. އެހެންނޫނަސް އޭނާ ދަރިފުޅު ވަނީ ވަރަށް ބޮޑަށް ބޭރަށް ހިނގާ. ދަރިފުޅާ، ދާދި ފަހުން ލިބުނު ޔުނީފޯމްތަކެއްގެ އޯޑަރު. އެކަން މިހާރު ކިހިނެއްތަވީ؟ އާދަސް ބައްޕަ، ބައްޕަ ތިއުޅުވަނީ މާ ފަހަތުގައި. މިހާރު އެ މަސައްކަތް ނިމުނުތާ ކޮން ދުވަހެއް؟ އެހެންނޫނަސް ބައްޕަވެސް މިވަނީ ވަރަށް ބޮޑަށް ކެއްސާތީ. ބައްޕަ ނުގަނެ މިތާގަ މާގިނަ އަންހެންވެރި އުޅޭތަން އަންނަން. ދައްތަ ހުންނަމަ ދޯ؟ އާ، ދައްތަ ހުންނަ ވަރަށް ފޯރި ހުރި. މިތަނަކީ ހެދިކާ ވިއްކާ ތަނެކޭ އެއްވަރުވާނެ. އެހެންނޫނަސް ދެން ދައްތަ އަންނާކަށް މާ ގިނަ ދުވަހެއް ނެތެއްނޫންތަ؟ ދަރިފުޅު ހިނގާބަލަ ދައްތަ ގުޅާލަން. ބައްޕާ، އިއްޔެއްނޫންތޯ އެންމެ ފަހުން ގުޅުއްވީ؟ އެހެންނޫނަސް ކޮންމެ ދުވަހަކު ދައްތަގެ އީމެއިލް ލިބޭނޫންތޯ؟ ދަރިފުޅުމެންނަށް ހާދަ ދިގު މެއިލްތައް ލިބޭ ދޯ؟ އެކަމް ބައްޕައަށް ލިބެނީ ހަމަ ދެތިން ހަތަރު ފުޅުވެއް. ސާބަސް ބައްޕާ، ބައްޕައަކީ ކުޑަކުއްޖެކޭ އެއްވަރެއް ނޫންތޯ؟ ދަރިފުޅާ ކޮބާތަ ސާރާ؟ މިހާރު ނިދީތަ؟ އޭރު ހެނދުނު ސުރާގެ މެޖިކް ކިޔަނީ ބައްޕަ ކާރީގަ މާދަމާ ހިނގާބަލަ އިންޑިއާ ދާން. އަޒުރާމެން ގޭގަ ދޯ ހުންނާނެ. އޭނާ ދާނީ މިހާރު ކީއްވެތަ؟ ގޯހެއްނު. އެކަމް ކޮންމެ ރެއަކު މިތަނަށް ނާދެވޭތީ އިންނަނީ ވަރަށް ދެރަވެ. އޭނަ ވެސް އިނގޭނެ ދަރިފުޅު މިތާގަ ނަގާ މަޖާ. ވާހަކަ ދައްކާލާ ރޭހަ ޖަހާލާ ހިނިގަނޑު ގަނޑު ބައްޕަ ޓީވީ ބަލަން ހުންނަ ދަރިފުޅު ހޭއަޑު އަދި ވަކިން އެ ޒުލޭހާގެ ހިނިގަނޑު. ހާ، އެ ބޮޑު ސަކަގަނޑެކޭ. ދިރިއުޅުމުގަ ބުނެދޭން ނޭނގޭ ހަގީގަތަކީ، މީހުންނަށް އެމީހުންގެ ހިތުގަ ހިނގާ އުދާސްތަކާ ލޯބި އެންމެ ބޮޑަށް ތަސައްވުރު ކުރެވެން ފަށަނީ، އެމީހުން ގާތުގަ ހުންނަ އެހެން މީހަކު ކައިރިން ނެތިދިޔައިމަ. އެގޮތަށް ޝިނާނަށް ވީނުވީ ތަނެއް ނޭނގުމުން އޭނާ އަހަރެންގެ ހިތް އަޅުވެތިވި. ކޮންމެ ގޮތަކަށް ކަންތައްތައް ވެނިމިދިޔަ ކަމުގަވިޔަސް، އަބަދާ އަބަދު އަހަރެންގެ ހިތް އެދިއެދި ހުރީ ޝިނާން ގާތުގަ ހުރުމަށް، ޝިނާނާއެކު ދިރިހުރުމަށް. އޭރުވެސް މިހާރުވެސް ކޮންމެ ދުވަހެއްގެ އިރުއަރަނީ ޝިނާނުގެ ހަނދާނުގަ، ކޮންމެ ދުވަހެއްގެ އިރުއޮއްސެނީ ޝިނާނާ ދިމާވާނެ ކަމުގެ އުއްމީދުގަ އަނެއް ދުވަހަށް އިންތިޒާރު ކުރަމުން. ޝިނާން ގާތުގަ ނެތްކަން ފުރަތަމަ ގަބޫލުކުރަން ޖެހުނު ދުވަސްތަކަކީ ވަރަށް ވޭނުގަ އަހަރެން އުޅުނު ދުވަސްތަކެއް. ޝިނާން މަތިން ހަނދާން ކުރުން ނޫން އެހެން އެއްވެސް ކަމެއް ނެތްފަދަ. ދަރިފުޅާ، ލޯބިވާ މީހަކު ބީވުމަކީ ދިރިއުޅުމުގަ ވާނެ ކަންތައްތައް. އެއީ ދިރިއުޅުމުގެ ޤާނޫނު. ދަރިފުޅު މަންމަ ދެކެ ބައްޕަ އިންތިހާ ލޯބިވަން. ޒާހިދާ މަރުވި ދުވަހު ހީވީ ބައްޕަގެ ފައިދަށުން ބިންގަރާސް ކެނޑިގެން ފޭބިހެން. ކިތަންމެ ދިރިއުޅުން އެހެން ގޮތަކަށް ބަދަލުކޮށްލާފާ ނަމަވެސް، ދަރިފުޅުގެ ދައްތަޔާ ދަރިފުޅުގެ މުސްތަޤުބަލު ވިސްނާފަ ބައްޕަ ހިތްވަރު ކުރީ. އެހެން ނޫންނަމަ މިހާ އުފާވެރި ދިރިއުޅުމެއް ނުލިބުނީސް. ދަރިފުޅާ، ދެރަކަމެއް ދިމާވީމަ އެއްވެސް މީހަކު އެމީހެއްގެ އަމިއްލަ ދިރިއުޅުން މަތިން ފޫހިވެގެން ނުވާނެ. ފަހެއް ނުބަލާ އަބަދުވެސް ދާންވާނީ ދިރިއުޅުމާގެން ކުރިއަށް. ދަރިފުޅުވެސް އަދި އެހެން މީހުންވެސް. ދަރިފުޅު ތިޔައީ ބައްޕަގެ ބަސްއަހާ ހިތްވަރުގަދަ ކުއްޖެއްނު. ޒުލޭހާ އަޒުރާގެ އެހީތެރިކަން އަހަންނަށް ވަރަށް ބޮޑަށް ލިބުނު. ގިނަ ވަގުތު އަހަންނާ އެއްކޮށް ހޭދަކުރި. އަހަރެން އަޅަމުން ދިޔަ ވޭނަށް ލުޔެއް ލިބޭތޯ އެމީހުން ކޮށްދެވުނު ހުރިހާ ކަމެއް ކުރި. އެދުވަސްކޮޅު ހަމީދުވެސް އަހަންނަށް ވަރަށް ގުޅާ ނަސޭހަތްދިން. ކުރިން އޭނާޔާ އެހާ ބޮޑަށް ވާހަކަ ދައްކާ ހިތް ނުވި ނަމަވެސް، ފަހުން އޭނާގެ ވާހަކަތައް އަޑުއެހިން. އޭނާގެ ވެސް ބޭނުމަކީ އަހަރެން އުފާވުން، ދިރިއުޅުމާގެން ކުރިއަށް ދިޔުމަށް. އަދި ހަމީދަކީ ވަރަށް ހެޔޮ ރަހުމަތްތެރިއެއްކަން ވެސް ގަބޫލުކުރެވެން ފެށި. ޝާއިރާ. އަހަންނަށް ވެސް ހީވަނީ ޝާއިރާ ތި ކުރާ ހިތި ތަޖުރިބާގެ ޝިފާއަކީ ހަމީދު. ކީއްވެ އޭނާއާ ގާތްގުޅުމެއް ނުބޭއްވެންވީ؟ އޭނާއަށް އެނގޭ ޝާއިރާއަށް ވަމުންދާ ހުރިހާ ގޮތެއް. އަނެއްކާ ޝާއިރާއެކު ގިނަ ވަގުތު ހޭދަކުރޭ. ޝާއިރާ ވެސް ހިތްހަމަޖެހުމެއް ލިބޭނު. ދެން ބުނެބަ. ތެދެއް ޝާއިރާ. ހަމީދަށް ފުރުސަތު ދީ. އޭނާ ދެކެ މިހާރު ލޯބި ނުވެވުނަސް ފަހުން ރަނގަޅުވާނެ. ހަމީދަށް ވެސް އެކަން އެބަ އެނގެއެއްނު. އޭނައީ ނުލައި ވިސްނޭ މީހެއް. ދަރިފުޅާ، ހަމަ ޔަގީންތަ ހަމީދު އިންނާނަންކަން؟ ދަރިފުޅު ހެޔޮ ކަމަކަށް ވަންޏާ ބައްޕަ ގަބޫލު. މީ އަޅުގަނޑުގެ އަމިއްލަ ނިންމުން. އަހަރެން އަބަދުވެސް ގަބޫލުކުރާ ގޮތުގަ ކައިވެންޏަކީ ކޮންމެ އަންހެން ކުއްޖެއްގެ ވެސް ފިރިހެން ކުއްޖެއްގެ ވެސް ދިރިއުޅުމުގެ ފެށުން. ކައިވެނި ކުރުމުން އުފުލަން ޖެހޭ ޒިންމާތަކުގެ އިތުރަށް އަދާކުރަން ޖެހޭ ވާޖިބުތައް ވެސް ބޮޑު. ނަމަވެސް، އަހަރެން ކައިވެނި ކުރީ އަހަރެންގެ ފަނާވަމުންދާ ނިކަމެތި ހިތަށް ޝިފާއެއް ހޯދުމަށް. އެކަން ހުދު ހަމީދަށް ވެސް އެނގޭނެ. އިނުމުގެ ކުރިން އަހަރެންގެ ހާލު އޭނަ ވަރަށް ރަނގަޅަށް ކިޔާދިނިން. އަހަރެންގެ އިހުސާސްތަކާ ޖަޒްބާތުތައް ވަނީ މުޅިން އޮޅުންބޮޅުން ވެފަ. ވިސްނަންވީ ކޮން ކަމަކަށްކަން، ނުވިސްނަންވީ ކޮން ކަމަކަށްކަން ދެނެގަނެވޭ ކަމަކަށް ނުވޭ. އަހަރެންގެ ސިކުނޑި ވަނީ އެއްކޮށް ހުއްޓިފަ. ޝިނާން ދެކެންވާ ލޯތްބަށް ބޭވަފާތެރިވުނީވެސް ބައެއްފަހަރު ހިތަށް އަރާ. ކޮންމެ މީހަކުވެސް ކުރާ ކަމެއްގެ ނަތީޖާ ފެންނާނީ ފަހުން ކަމަށް އަމިއްލައަށް އަހަރެންގެ ސިކުނޑިއަށް ވިސްނާދިނިން. މި ކައިވެނި ކުރަން އަހަރެން ނިންމީތީ ގިނަ ފަހަރު އަހަންނަށް އަހަރެންގެ އަމިއްލަ ނަފްސު ކުށްވެރި ކުރެވުނު. ހަމީދު އަހަރެން ދެކެ ކިތަންމެ ލޯބިވިޔަސް އަހަރެން އޭނަ ދެކެ ލޯބި ނުވާތީ. ފިރިޔަކަށް އަނބެއްގެ ފަރާތުން އަދާކޮށްދޭން ޖެހޭ ވާޖިބުތައް ފުރިހަމައަށް ކުރާނެ ހިތްވަރު އަހަރެންގެ ހިތާ ސިކުނޑި އަދި ހަށިގަނޑުގެ ނެތީމަ. މިއިން އެއްވެސް ކަމެއް ހަމީދު މައްސަލައަކަށް ނުހަދާ. ހަމީދަކީ އަހަންނާ ދިމާވި އެންމެ އޯގާތެރި މީހާކަން ގަބޫލުކުރަން ބޭނުން ނުވިޔަސް، އޭނާގެ މި އޯގާތެރިކަމަށް ޝިނާންވެސް ހަސަދަވެރިވީސް. ޝާއިރާ، މި ޕާސްވޯޑްތައް މިހާރަކު ނޫން ދޯ ހުޅުވާނެ. ޝާއިރާ ހަމަޖެހުނު ދުވަހަކުން މި ތަކެތި ހުޅުވަން އަހަރެން ނިންމާފިން. އަހަންނަށް މުހިއްމީ ޝާއިރާ އުފަލުގަ ހުރުން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަހަރެން މީ ވަރަށް ކުރީއްސުރެވެސް ބުރަކަށީގަ ރިއްސާ މީހެއް. އެހެންވީމަ އަހަރެން ނިދާނީ މިތާ ޓައިލްސްތައް މަތީގަ. އެކަމަކު ބާލީހެއް ދެއްޗޭ. ހަމީދު އެކި ގޮތްގޮތުން އަހަރެންގެ ހިތްހަމަ ޖެއްސޭތޯ ވަރަށް ގިނަ މަސައްކަތް ކޮށްދިން. ނަފްސާނީ ގޮތުންނާ ޖިސްމާނީ ގޮތުން ހަމީދުއާ އަހަންނާ ގުޅުމެއް ނެތް ނަމަވެސް، ފިރިޔަކަށް ބަހައްޓަން ޖެހޭ އޯގާތެރިކަމާ ކޮށްދޭން ޖެހޭ އެހެން ކަންތައްތައް އަހަރެން ހަމީދަށް ކޮށްދިނިން. ހަމީދު އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވޭ. ހަމީދު ދެކެ އަހަރެން ލޯބިވޭތޯ ވަރަށް މަސައްކަތް ކުރިން. ދައްތާ، އަހަރެން ހާދަ މަސައްކަތެއް ކުރަމޭ. ކީއްތަ އަހަންނަށް ނުވިސްނިގެން މިއުޅެނީ؟ ހަމީދުގެ އޯގާތެރިކަމާ ހިތްހެޔޮކަމުން ވެސް އަހަރެންގެ މި ހިތް ބަދަލުވާން ވެއްޖެއެއްނު. އަހަރެން އަބަދު ހިތަށް އަރަނީ ޝިނާން މަތިން. އޭނާ ވީތަނެއް ނޭނގުނަސް އޭނާ އަންނާނެ ދުވަހަކަށް އިންތިޒާރު ކުރެވޭނެ. ހީވަނީ އަހަރެން މިކުރާ އިހްސާސްތަކުގެ މައްޗަށް އަހަރެން ސިކުނޑި އެއްވެސް ބާރެއް ނޯންނަހެން. ކޮއްކޯ، ލޯތްބަކީ ގޮތްނޭނގޭ އެއްޗެއް. ފައްތެވެސް ލޯބީ ކޮންކަހަލަ ޖަޒްބާތެއްކަން އަމިއްލައަށް ވިސްނާގަންނަން ދަތި. ބަލަ ކޮއްކޮއަށް ވެފަ ތިންވަރު. ފައްތާ، އަހަރެން ބައެއް ފަހަރަށް ހިތަށް އަރާ އެއްޗެއް ބުނަންތަ؟ ކުއްޖަކު ހޯދާފައި މި ހުރިހާ ކަމެއް ހަމައަކަށް އެޅިދާނެތަ؟ ވަރަށް ގިނަ މީހުން ބުނެ އުޅޭ ވާހަކައެއް ދޯ އެ؟ ކޮއްކޮ އަޅެ ތަންކޮޅެއް ބޮޑަށް ތިކަމާ ދޭތެރޭ ވިސްނާލަބަ. ސާއިރާ. މުވައްޒަފުންގެ ޝަކުވާ އަޑުއަހާ ނިމުނީތަ؟ ފަހުން އަޑުއަހާ މެދުކަނޑާ މިއައީ ޝާއިރާ ގާތު. ޝާއިރާ، ވާހަކައެއް އަހާލަންތަ؟ ޝާއިރާ އަހަރެން ގާތު ތީނީ އުފަލުންތަ؟ ޖަވާބު ނުލިބުނީމަ ގިނަ މީހުންނަށް ގަބޫލު ކުރެވޭނީ ނޫނެކޭ ބުނީ ކަމަށް. އެކަމު އަހަރެން ގޮތެއް ނޫން އެއީ. އަހަރެން ގަބޫލު ކުރާނީ ޝާއިރާ ތީނީ އުފަލުން ކަމަށް. އެހެން ނޫންނަމަ މިތާ މިހާރު އަހަރެން ވާހަކަ ދައްކަން އިންނާނެ ހުސް ގޮނޑިއަކު. ނޫނީ މިހިރަ ގަސްތަކަށް. އަސްލުގަ އަހަރެން މާ ކުރީއްސުރެ މި ދޭން ބޭނުންވޭ. އެކަމަކު މާ ރަނގަޅު ކަމަކަށް ނުވާނެތީ ނުދިނީ. މިހާރު ދޭން މިއުޅެނީ ކުޑަކޮށް އިތުބާރު ލިބުނީމަ. ޝާއިރާ. މީ ޝާއިރާ. އަހަންނަށް މާފް ކުރޭ ހަމީދު. އަހަންނަށް މާފް ކުރޭ. އަހަންނަކަށް ހަމީދު ހައްގެއް ނޫން. އަހަންނަށް މާފް ކުރޭ. ބަލަ، ބަލަ، ޝާއިރާ. ޝާއިރާ، މަޑުކޮށްބަލަ. ޝާއިރާ ބޭނުމިއްޔާ އަދި ފަހުން ވެސް މިގޮތަށް ވެދާނެ. ޝާއިރާ އަދި މަޑުކޮށްބަލަ. ހަމަޖެހިބަލަ. ޝާއިރާ. ތިވާހަކަ ހަމީދަށް ގުޅާފަ ބުނަންވީނު. ހަވީރު އައިމަ ކިޔާދޭނަން. އެއީ ކޮންއިރެއް؟ މިހާރު ގުޅާ. އޭރަށް ކަމަކު ނުދާނެ. އޭރަށް ކުރަން ހުރި މަސައްކަތް ހުއްޓާލާފަވެސް މާލެ އަތުވެދާނެ ނުވިޔަސް. ކީއްތަ ވާނީ؟ އޭނަ ބޭނުން އިރަކު އަނބުރާ ދާން ލޯންޗު އޮންނާނެ. ހަވީރު އައިމަ ކިޔާދޭނަމޭ. އޯކޭ، އޯކޭ. ދެން އެންމެ ރަނގަޅު. ބުނެބަ، ވަރަށް އުފާވެފަތަ ތީނީ؟ ހިތްހަމަޖެހުމެއް ލިބިއްޖެ. ހަލޯ. ޝާއިރާ ވާހަކަ ދައްކަނީ. ކީކޭ؟ ލޯންޗް އެކްސިޑެންޓެކޭ؟ އަހަރެން މިނި މިތަ ބަލިވެ. މަންމާ، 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 ކޮންއިރަކު ގެޔަށް ދާނީ؟ ޝާއިރާ އުފަލުގަ އުޅޭތަން ބަލަން ހުރުމަކީ އަހަންނަށް ލިބޭ އެންމެ ބޮޑު އުފާ. ޝާއިރާ ބަލިވެ އިންއިރު އެންމެންގެ ފަރާތުން ހިތްވަރާ އުފާ ލިބުނު. ގާތް އެންމެން އަހަރެން ގާތުގަ އޭރުވެސް ތިބި. ހަމީދުގެ އެންމެން ވެސް ކޮންމެ ދުވަހަކު އަހަންނަށް ވާނުވާ ބަލާ، އަދި އެމީހުންގެ ހިތްހެޔޮކަމާ ލޯބި ލިބުނު. ޝާއިރާ ދުނިޔެއަށް ފުރަތަމަ ނޭވާލުމުން އަހަރެން ދުވަހަކުވެސް ނުވާހާ އުފާވި. ކުރިން ވެދިޔަ ކަންތައްތައް ނިމުނު ފަދަ. ހަމީދު އަހަންނަށް މިދިނީ ދުވަހަކުވެސް މީހަކަށް ނުދެވޭނެ ހަދިޔާއެއް. ހަމީދު ދުނިޔޭގަ ހުރިއިރު އަހަރެންގެ ފަރާތުން ނުލިބުނު ލޯބި ހަމީދުގެ މި އަމާނަތަށް އަހަރެން ދޭނަން. އަބަދަށް ދޭނަން. އަހަރެންގެ ހަޔާތުގަ ހިތްދަތި ގޮތްތަކެއް ދިމާވިޔަސް، ޝާއިރާއަށް ބައްޕައެއް ނެތަސް، އަހަރެމެންގެ ދެމައިންނަކީ ނަސީބުވެރިންކަން ވަރަށް ބޮޑަށް އިޙްސާސް ކުރެވޭ. ޝަރާ އެންމެންގެ ފަރާތުން ލޯބި ލިބޭ. ޝަރާ ލިބުމުން އަހަރެންގެ ހިތުގެ އުދާސްތަކަށް ނިމުމެއް ގެނެސްދިން. އަހަރެންގެ ވިސްނުން ދެ ކަމަކަށް ބަދަލުވި. ފުރަތަމަ ކަމަކީ، ޝަރާއަށް ފުރިހަމަ މުސްތަޤްބަލެއް ހޯދާދިނުން. ދެވަނަ ކަމަކީ، އަހަރެން ކުޑައިރުއްސުރެން ދެކެމުން އަންނަ ހުވަފެން ސީދާވުން. ކުރިން އަހަރެންގެ ޕްރިންސްގެ ސޫރައެއް ނެތަސް، މިހާރު އޭނާ ސިފަކުރެވެނީ ޝިނާންގެ ގޮތުގަ. މީ އަހަރެން އޭގެން ހޭލަން ބޭނުންނުވާ ފޮނި ހުވަފެނެއް. މި ހުވަފެން ސީދާވާނީ ކޮން ދުވަހަކުން، ކޮން އިރަކުން ކަމެއް އަހަންނަކަށް ބުނާކަށް ނޭނގެ. އެނގޭހާވެސް އެއްޗަކީ، މި ހުވަފެން އަހަރެން ނިދާފަ އޮތަސް، ހޭލާ ހުއްޓަސް، ސީދާވާން އެދި އެދި ހުންނަކަން. ހުދު އަހެއްގަ އިން ޝިނާން އަހަރެން ބަލާ އައުމަކީ އަހަރެން އަބަދަށް ދެކޭނެ ހުވަފެނެއް. ޝާއިރާ. ހުދު އަހެއްގަ ނާދެވުނަސް ޝާއިރާ ބަލާ މިއައީ ހުދު ލޯންޗެއް. މިރަށާ ބަލާފަ އެވަރު ރަނގަޅުވާނެ. ކޮންތާކުން ތިއައީ؟ ޝިނާން ކީއްވެ އަހަރެން އެކަނި ކޮށްފަ ދިޔައީ؟ އަހަރެން އަޝްރަފަށް އިތުބާރު ކުރިން. ނުބުނޭ ދޯ އަހަރެން ދިޔަ ތަނެއް. އަހަރެން ޝާއިރާ ދެކެ ލޯބި ނުވެވުނު ނަމަ، އަދި ޝާއިރާ ބައްޕަގެ ނަސޭހަތް ގަބޫލު ނުކުރެވުނު ނަމަ، މިއަދުވެސް އަހަރެން އިންނާނީ އެ ކައުންޓަރު ދޮށުގަ ހިތިވެފަ، ޝާއިރާއާ ގުޅޭނެ ދުވަހެއްގެ އިންތިޒާރުގަ. އަޝްރަފް އަހަރެން ލަންކާއަށް ފޮނުވައިދިނީ އެތަނުން އޭނަގެ އޭޖެންޓެއްގެ އެހީގަ ބޯޓް ދަތުރުކުރަން. ދުބާއީއާ ލަންކާއާ ދެމެދު 3 އަހަރު ދަތުރުކުރުމަށްފަހު ލިބުނު ފައިސާކޮޅު އެތަނުން ވިޔަފާރިވެރިޔަކާ ގުޅިގެން ހިއްކަޑުވާގެ ހޮޓަލެއް ހިންގަން ފެށީ. މިހާރު ލަންކާގެ ތިން ހޮޓާ ހުންނާނެ. ދިރިއުޅެނީވެސް އެތާގަ. ޝާއިރާ ވާނުވާ އަޝްރަފް އަހަންނަށް އަންގާ ހެދި. ހަމީދު ނިޔާވި ޚަބަރު ލިބިފަ ވަރަށް ހިތާމަކުރޭ. އެއީ ދޯ ޝަރާ؟ ދޮންބައްޕަ ގަބޫލުކުރާނެ ދޯ؟ ޝާއިރާ މިހާރު އަހަރެން ގާތު އަހަން ބޭނުންވާ ވާހަކައަކީ ކޮބާކަން އަހަންނަށް ހީވާ ކަހަލަ. ނެތް ދޯ ކާވެނީގެ އެއްވެސް ނިޝާނެއް. ޝާއިރާ. ޝާއިރާ ދެކެ އަހަރެން ވާ ލޯބި މާ ގަދަފަދަ. ޝާއިރާ ނޫން އެހެން މީހަކު އަހަރެންގެ ހަޔާތަށް ނުގެނައުމަށް އަހަރެން އަޒުމް ކަނޑައެޅި. ޝިނާން ތީ އަހަރެން ބަލާތަ؟ ޔަގީން ކުރޭ. ބައެއް އެއްޗެތި ވަރަށް ބަދަލު ނުވޭ ދޯ؟ މި އަޅުވަނީ ދެން ހަމަ ނެތީ. ދެން އަހަރެން ކައިރި ނުބުނެ އެއްވެސް ތާކަށް ނުދައްޗޭ އިނގޭ.